ప్రభు యేసుక్రీస్తు నామములో ఈ ఉదయకాల సమయంలో మీ అందరికీ వందనాలు తెలియజేస్తా ఉన్నాను. ఈ దినం దేవుని వాగ్దానం యెషయా గ్రంథం 41వ అధ్యాయము 10వ వచనం. దిగులు పడకుము, నేను నిన్ను బలపరుతును, నీకు సహాయము చేయవడను నేనే. ప్రియమైన దేవుని ప్రజలారా, నువ్వు ఏ విషయంలో దిగులు పడుతూ ఉన్నావు? ఏ విషయంలో దిగులు పడుతూ ఉన్నావు? కుటుంబంలో సమాధానం లేదని దిగులు పడుతున్నావా? ఆరోగ్యము బాగలేదని, అనారోగ్యంతో ఉన్నానని దిగులు పడుతున్నావా? గర్భఫలం లేదని దిగులు పడుతున్నావా? వివాహం కాట్లేదని దిగులు పడుతున్నావా? ఉద్యోగం లేదని దిగులు పడుతున్నావా? నువ్వు ఏ విషయంలో దిగులు పడుతున్నావు? దిగులు పడుతున్న నీకు దేవుడు చెప్తున్న మాట, సహాయము చేయవడం నేనే. దిగులు పడకు, భయపడకు, దేవుడు నీకు సహాయము చేసే దేవుడు. ఏలియా దిగులు పడుతూ భయపడుతూ గృహలో దాచుకున్నాడు. యెజబెలుకి భయపడి దిగులు పడుతూ భయపడుతూ గృహలో దాచుకున్నాడు. ఏలియా దగ్గరికి దేవదూత వచ్చి, ఏలియా భయపడకు, శక్తికి మించిన ప్రయాణం నీ కొరకు సిద్ధమై ఉండదని దూత మాట్లాడింది. ప్రియమైన దేవుని ప్రజలారా, మంచి భోజనాన్ని సిద్ధపరిచాడు దేవుడు నీ కొరకు, నా కొరకు. దేవుడు సహాయాన్ని మనం పొందుకునేవారుగా, ఏలియా భయపడట్టుగా మనం భయపడకుండా దేవుడి మీద ఆధారపడే వారికి మనం ఉంటే ప్రభు సహాయం మనకు అందింది. ప్రభు సహాయం కొరకు మనం ఎదురు చూసే వారికి ఉండాలి, కానీ దిగులు పడి భయపడి దిగులు పడి కృంగిపోయే వారికి మనం ఉండకూడదండి. ప్రభు మీద ఆధారపడదాం. ప్రభు మనందరికీ తోడుగా ఉండి దీవించునుగాక. ప్రార్థన చేసుకుందాం. మహాగణుడైన తండ్రి, మహోన్నతుడైన యేసయ్య, తండ్రి, దిగులు పడకుండా భయపడకుండా నీ సహాయం కొరకు ఎదురు చూసే వారికి ఉండడానికి సహాయించి, నీ కొరకు కనిపెట్టే వారికి, నీ కొరకు ఎదురు చూసే వారికి ఉండడానికి కృప అనుగ్రహించి మీరు మేరిచి, వాక్యం వింటున్నప్పుడు మీరు జ్ఞాపకం చేసి, మీరు దీవించండి, మీరు మేరిచి, కృపాక్షేమాన్ని సహాయించి. ప్రభా, ఎవరు ఏ విషయం దిగులు పడుతున్నారో, ఎవరు ఏ విషయం భయపడుతున్నారో, దిగులు పడుతున్న ప్రతి ఒక్కరు నీ మీదనే ఆధారపడి నీ సహాయాన్ని పొందుకునే వారికి ఉంటాను సహాయించి. ఎంతమంది గర్భఫలం లేదో, ఎంతమంది అనారోగ్యంతో బాధపడుతున్నారో, ఎంతమంది కుటుంబ సమస్యల చేత సమాధానం లేక బాధపడుతున్నారో, ప్రభు ఎంతమంది ఉద్యోగం లేక బాధపడుతున్నారో, మీరే సహాయం చేయండి, మీరే మేలు అనుగ్రహించమని యేసయ్య పరిశుద్ధ నామములో అడిగి పెట్టుకుంటున్నాం పరమ తండ్రి. ఆమేన్. గాడ్ బ్లెస్ యు ఆల్. దేవుడు నిన్ను దీవించును. ఆమేన్.